เจ้า มันหลายสถานีอยู่ตี้ฟังได้นะ ตังเนี่ย ออกหลายตี้กะ เจ้า หลายตี้อยู่ โอ้ น่าบุญนะกะเนาะ เจ้า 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 ฟังอยู่เจ้า ดีละ เป๋นก๋ำลังใจ๋เจ้า เจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า นี่ก็แม่บัวลมนี่ก็คนเก่าคนแก่เหมือนกั๋นนะ ดั้งเดิมเหมือนกั๋น โอ้ มาโละโละ เอ้า สุดท้าย เอ้า เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด เมืองฝาง แม่ปานี มม นะเจ้า เกือบบ่ตันเนาะ แม่มาวเนาะ มันติดหลุด ติดหลุดจะหลายเตื้อแล้วนะเจ้า เออ มันสายแน่นนะกะเนาะ เจ้า สายแน่น ตี้ถามต้านพระครูสักกำนะ ถามว่า ตี้เฮาอันไป เปิ้นฝากไปทำบุญเนี่ย เปิ้นว่าเปิ้นกิ๋นเปอร์เซ็นต์ มันจะมีส่วนว่าเจ้า ยังไดอ่ะ เปิ้นว่าอันข้าเจ้านี่กิ๋นเปอร์เซ็นต์ตี้อันตี้เปิ้นฮอมบุญมาอ่ะ เขาก็แล้วอยู่ตี้ใจ๋เฮา อยู่ตี้ใจ๋คนฮอม ใจ๋ตี้คน แม่น เอาไปส่งนี่เนาะ เออ ก็เปิ้นเปิงใจ๋ฝาก แหมอย่างเฮาก็เต๋มใจ๋ฮับ เนี่ยกะ เจ้า เต๋มใจ๋ฮับ นักเปิ้นว่ากิ๋นเปอร์เซ็นต์ เขาว่าก็ปล่อยเขาว่าไป เจ้า เจ้า บ่อนห้วยใดมันบ่คันเนาะ เจ้า เจ้า โมทนา เอาก็บ่ทันไปใส่ใจ๋ เจ้า โมทนาเน่อ เจ้า นโมทนาเน่อเจ้า เออ บางทีมันเล็กๆ น้อยๆ เปิ้นเต๋มใจ๋ฝาก เฮาก็ฮับฝากเหีย เฮาก็ดูตี้ใจ๋เฮาหั้นนะ เออ ว่าอย่างใดก็แล้วแต่แล้ว อยู่ตี้ใจ๋เฮากะเนาะ ศรัทธาญาติโยม เออ เอาละ เต้าอี้ก่อนเนาะ เดี๋ยวก่อน จะปิดโทรศัพท์ก่อนนี่ ปอแล้วเน่อ บ่ต้องโทรแล้วนะ ปิดโทรศัพท์แล้ว ขอบคุณตี้โทรมา กำเดียวอันต๊ายรายก๋านปู้นกะกลุ่มเก็บตก ถ้าว่าบ่หลับเตื้อก็โทรมาแหมกำ แหมสัก 15 นาทีสุดท้าย แต่บ่าเดี่ยวนี้ยุติฮับสายก่อน โอ้ แน่นหนาเหมือนกั๋นเน่อ บ่ได้อู้คนเดียวเนาะ นึกว่าอู้คนเดียวเอ๊ะ แปลว่าคนฟังหลายเหมือนกั๋น เฮาก็เกาะกลุ่มแน่นหนากั๋นไปอย่างเงี้ยเนาะ ศรัทธาญาติโยม โอ้ บางพ่องนี่ฟังมาเป๋น 20 30 ปี๋ละ 30 ปี๋แล้วกะเนาะ โอ้ แต่เมื่อบางคนก็ฟังตั้งแต่ปี๋ 48 49 บางคนก็ฟังตั้งแต่ปี๋ 50 ก็ฟังมาหลายปี๋ ก็ฟังกั๋นไป สายตี้หนึ่ง บ้านโฮ่ง ละปูน สายตี้สอง แจ้ซ้อน ลำปาง สายตี้สามก็ลำปางเหมือนกั๋น น้องเบล สายตี้สี่ เมืองน่าน ภูเพียง เมืองน่าน แม่บัวผิน สายตี้ห้า แม่เมาะ ลำปาง สายตี้หก เวียงป่าเป้า เวียง สายตี้เจ็ด แป้ บ้านวังหงส์ สายตี้แปด แสนต๋อ วังเหนือ สายตี้เก้า เมืองลี้ ใหม่ศรีวิไล สายตี้ 10 ดงใต้ เวียงหนองล่อง สายตี้ 11 ภูเพียง เมืองน่าน สายตี้ 12 แม่เจนจิลา ดอกคำใต้ พะเยา สายตี้ 13 ป้อบุญธรรม เวียงป่าเป้า เจียงฮาย สายตี้ 14 แม่บัวลม มาปินตา หนองเจดีย์ ป่าซาง ละปูน สายสุดท้าย 15 เมืองฝาง แม่ปราณี ก็มีกำถามมา กรณีเปิ้นฝากมา คนตี้เปิ้นฝากเปิ้นก็เต๋มใจ๋ เฮาฮับฝาก จะไปอย่างใดมันก็อยู่ตี้ใจ๋ของเฮา ถ้าคนเปิ้นเต๋มใจ๋ฝาก เฮาก็บ่ต้องไปสนใจ๋ตี้เขาว่า อันเขาว่า เขาว่าอย่างนั้น เขาว่าอย่างนี้ โอ้ เอากำเขาว่านี่ไปได้แป๋ง ไปทำหยังไปได้นะ เอ้า มันธรรมดา คนจะติจะว่ากั๋นนี่นะ ห้ามบ่ได้ แม้แต่พระพุทธเจ้า พระองค์ปรินิพพานไปกี่ปันปี๋ ก็ยังมีคนตำหนิอยู่ ไปนับอะหยังกับเฮา ปุถุชนคนธรรมดา บอนห้วยใดมันบ่คัน มันตึงบ่มีหรอก เอา ตราบใดตี้เป๋นคนเนี่ยมันต๋ายเมื่อใดย้างปากเมื่อนั้นน่ะ โอ้ บ่ได้ไปถือสาหยังใผ ตั้งใจ๋ทำเอา เน่อ ญาติโยม ใจ๋เฮามันสุทธิอสุทธิปัจจตัง บริสุทธิ์บ่บริสุทธิ์ อยู่ตี้ใจ๋ตั๋วเก่าเฮาหั้น เฮาฮู้ดีตี้สุดอะนะ เนาะ เอาแล้วเน่อ เอา ถ้าเฮาเป๋นคนตี้ฟังรายก๋านแล้วก็เป๋นคนตี้จิตใจ๋ตั้งมั่นแต๊เนี่ย จะบ่ใส่ใจ๋เรื่องหมู่นี้เลย มันเล็กๆ น้อยๆ ปัญหาเล็กๆ น้อยๆ เฮาบ่ได้ไปใส่ใจ๋นะ เพราะเปิ้นเต๋มใจ๋ฝากเฮาลูกนะ ถ้าเปิ้นบ่เต๋มใจ๋ เปิ้นก็ตึงบ่ฝาก แล้วคนตี้ว่านั้นก็ตึงบ่ใจ้ฝากเฮา แล้วก็ มันก็ศรัทธาญาติโยม อันนี้เฮามันจะไปมาทะเลาะกั๋นนะ เรื่องบ่เป๋นเรื่องอะ เรื่องอื่นปะเลอะปะเต๋อ ข้ามมันป๊นไปเหีย เรื่องโตอี้เนาะ ถ้าเฮาเป๋นจาวพุทธแต๊เนี่ย โอ้ มองข้ามไปเหีย อย่าไปใส่ใจ๋ มาบั่นทอนจิตใจ๋ตั๋วเองทำไม ทำต่อไป ทำความดีเนี่ย ทำต่อไป มันโลกนี้มันคือละครนะ ศรัทธาญาติโยม จบกั๋นเป๋นฉาก เป๋นฉาก เป๋นต๋อน เป๋นต๋อนไปอย่างนั้นนะ เอาละเน่อ ก็เดี๋ยวว่าจะพัก ก็นึกว่าแม่อันสายพิณเปิ้นจะมา แม่สายพิณได้กดตัน ถ้าแม่สายพิณเปิ้นมาซอนี่ก็จะได้มีเวลาแวบ ดื่มน้ำสักหน้อย เดินยืดเส้นยืดสายสักหน้อย แต่ว่าแม่สายพิณเปิ้นกดบ่ตันก็บ่เป๋นหยัง อาตมาขอพักสัก 5-6 นาทีเน่อ ญาติโยมตังหลาย จะไปกึ๊ดหยังนัก คนเฮามันต้องเปิ้งอาศัยกั๋นนะ ต้องเปิ้งอาศัยกั๋น มนุษย์เฮานี่ มันตึงอยู่ตวยกั๋นหมด อย่าฮักกั๋นไว้กา จาวพุทธเฮาเนี่ย ฮักกั๋นไว้เถิดเนาะ พักสักกำก่อน ก็เดี๋ยวค่อยมาปะกั๋น เจริญพร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างง่ายโลภหลง เพราะทุนจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เป็นสิ่งประกาศสด มีคุณธรรม โทษคนเสน่ห์คน คำหมายในการ มรชาติคือวางวาย มาลายสิ่งทั้งอินทรีย์ ชั่วและชั่วดี นำไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง ก็คงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างกัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลาย มีเสียง มีก๋ำลัง ตี้จะได้มาอู้มาจ๋า เป๋นกู้ปี้น้องศรัทธาญาติโยมแถมเกิ่งชั่วโมง ขณะนี้เวลา 3 ทุ่มกับ 25 นาที 9 โมงกับ 25 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นเป๋นประจ๋ำทุกวันปุ๊ดต้นเดือน เวลา 2 ทุ่มเถิงเวลา 4 ทุ่ม วันปุ๊ดตี้สองของเดือน ต้านเจ้าคุณสุวรรณเมธี วันปุ๊ดตี้สามของเดือน ต้านพระครูสิริธรรมบัณฑิต วันปุ๊ดตี้สี่ของเดือน ต้านพระมหานพดลสุวรรณเมธี อันนี้แบ่งเวลากั๋นไว้อย่างนี้ทุกวันปุ๊ด เดือนกรกฎาคมนี้มีอยู่ห้าปุ๊ด ฉะนั้นวันปุ๊ดตี้ 30 อาตมาก็จะมาปะศรัทธาญาติโยมแถมกำ ก็รอติดต๋ามฮับฟัง ถ้าต๋ามปกติแล้วก็จะมาเดือนไหนเตื้อ ทุกวันปุ๊ดต้นเดือนเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ ต้องขออนุโมทนา หลายต้านตี้โทรมา แจ้งผลก๋านฮับฟังอู้จ๋าสนทนา ก็ขออนุโมทนานักๆ ถ้าต่อแหมชั่วโมงนี่เสียงมีอะ ญาติโยม เพราะเดี๋ยวนี้เสียงก็ลู่ไปแล้วนะ พูกเจ๊าก็ยังจะเข้ารายก๋านปกติอยู่ วันพูกตี๋ 5 เถิง 6 โมง วันผัด เถิงแม้จะเป๋นวันพระวันศีลก็ วันพูกก็จะมาเข้ารายก๋านอยู่เนาะ ศรัทธาญาติโยม อยู่เป๋นกู้ศรัทธาตังหลาย ใผบ่หลับก็อยู่เป๋นกู้กั๋น แถมเกิ่งชั่วโมงจะเล่าเรื่องราว เรื่องบุญเรื่องกุศลเนี่ย ตี้มันเป๋นคุณงามความดี หล่อเลี้ยงใจ๋เฮาตังหลาย คนเฮานี่ ศรัทธาญาติโยม ทำกรรมอันใดไว้ กรรมนั้นจะส่งผลหื้อแน่นอน บ่เวยก็จ๊า บ่จ๊าก็เวย กรรมนี่เป๋นกำก๋างๆ ถ้าดีเปิ้นฮ้องว่ากุศล ถ้าบ่ดีเปิ้นฮ้องว่าอกุศล นะ ก๋านตี้ทำอกุศล เพราะว่าตั๋วกิเลสนั้นไปบังคับก๋ายวาจ๋าใจ๋หื้อเฮาได้เยียะได้ทำไป ในตี้สุดก็จะเป๋นวิบากตวยมา เมื่อเป๋นวิบากตวยมาก็จะส่งผลหื้อมีกรรมหลักๆ อยู่สามอัน ฟั่งโทรเตื้อ อู้ธรรมะอยู่ มันบ่ตันด้วยนะ อู้เตื้อ อู้ธรรมะหื้อแล้วก่อน เจ้า เจ้า อันนี้ ไปโทรเตื้อกะ มันตัดต่อแน่ บอกเบอร์โทรมาใดก็โทร เฮาจะไปแน่ก็โทรอย่างเดียวกะ ฟังก่อน จะไปจะโทรก็จะโทรอย่างเดียวอะ ไปได้ความจะใด ฟังเหียก่อน เดี๋ยวถ้าเปิ้นบอกเบอร์โทรก็ก้อยโทร เนี่ย ว่าคนนึ่งยังคนนึ่ง อันนี้โทรมาหาเมาะ จะปิดโทรศัพท์เนาะ ก็เช็ควิทยุบ่ได้ เอาโทรศัพท์นี่เช็ควิทยุตวยนะ วิทยุแต่ละตี้มันก็มีในมือถือเนี่ย เฮาก็ต้องเช็คว่าเสียงออกกำออก เฮาก็จะเป๋นต้องเปิดมือถือตวยอะ ตะกี้บ่ได้ปิดสัญญาณ จะไปฟั่งโทรเตื้อเนาะ มันรบกวนเวลารายก๋านนะ แล้วก็ขาดต๋อนไปเหีย มันก็ฟังบ่ต่อเนื่อง ก็ทำหื้อเสียอรรถรส คนอื่นเปิ้นฟังเปิ้นก็ขาดอรรถรส ตึกไหนล่ะตะกี้ ลุไปเหียละ เอา ท่านผู้ฟังญาติโยมตังหลาย เมื่อทำไปแล้วมันก็เกิดวิบากตวยมา วิบากก็คือส่งผลสามอย่างหลักๆ นี่ นะ สามอย่างในตี้นี่คือหยังอะ กรรมตี้หื้อผลในปัจจุบัน กรรมตี้หื้อผลในภพถัดไป แล้วก็กรรมตี้หื้อผลในภพต่อๆ ไป เนี่ย เรื่องของกรรมแต่ละประเภทนี่มันละเอียดนะ มันเกี่ยวข้องกับเจตนาของคนตี้นะ ตี้ทำไป ว่ามีเจตนาแฮงกล้าก็ แต่เมื่อเฮามีใจ๋ตี้ละเอียดกว่านี้ เฮาพิจารณา เฮาผ่อหันก๋านเกิดดับของจิตแต่ละดวงละดวง เฮาก็จะฮู้ละ ฮู้ผลของกรรมตี้มีลักษณะแตกต่างกั๋น นะ เฮาจะได้มาเฮียนฮู้ตวยกั๋น ศรัทธาญาติโยม นะ ก็จะขอยกตั๋วอย่าง ยกตั๋วอย่างตี้กรรมหื้อผลจาติปัจจุบันมาเล่าสู่กั๋นฟัง เรื่องมีอยู่ว่า ในแคว้นของพระเจ้าพิมพิสาร มีเศรษฐีอยู่ห้าท่าน ห้าคน นึ่ง โชติกะเศรษฐี สอง ชลินเศรษฐี สาม เมณฑกะเศรษฐี สี่ ปุณณเศรษฐี นะ ปุณณเศรษฐีก็เศรษฐีตี้อู้หื้อฟังตะกี้ ตี้ไปไถนาแล้วก็ขี้ไถเป๋นคำ และแหมคนนี่จื้อว่า กากะวลิยะเศรษฐี นะ ตี้ผ่านมานี่เฮาฮู้จักคุ้นเคยเศรษฐีสี่คนเนี่ย นะ ครูบาอาจ๋ารย์ก็ยกตั๋วอย่างเล่าหื้อศรัทธาฟัง บ่ว่าจะเป๋นโชติกะเศรษฐี ชลินเศรษฐี เมณฑกะเศรษฐี ปุณณเศรษฐี แต่ว่าเศรษฐีคนสุดท้ายนี่บ่ล่ำคุ้นหูเต้าใด อันนี้เฮาลองมาพิจารณาผ่อเศรษฐีคนนี้ เศรษฐีคนนี้นี่เป๋นเศรษฐีประจ๋ำแคว้นของพระเจ้าพิมพิสาร แคว้นมคธนี่นะ เป๋นเศรษฐีคนสุดท้ายน่ะ นะ ในกรุงราชคฤห์ มีตุ๊กตะเข็ญใจ๋คนนึ่งจื้อว่า กากะวลิยะ อาศัยอยู่กับภรรยา สองสามีภรรยากู้ตุ๊กข์กู้ยาก อดมื้อกิ๋นมื้อ มีอาชีพฮับจ้าง เปื้อจะไปแลกกับอาหารมากิ๋นเป๋นวันๆ ไป แต่ว่าตึงสองสามีภรรยานี่ ก็มีจิตใจ๋ตี้งดงาม ปอจะมีบุญเก่าอยู่พ่อง วันนึ่งพระมหากัสสปะเถระเปิ้นออกจากนิโรธสมาบัติ หันภรรยาผู้มีใจ๋งามของนายกากะวลิยะ เข้ามาสู่ในยานของต้านมหากัสสปะ ต้านก็ออกบิณฑบาตเปื้อจะโปรด โดยตี้ไปยืนอยู่ตี้หน้าบ้านของนายกากะวลิยะ เมื่อภรรยาหันเข้าใส่ โอ้ พระมาโปรด ผู้เป๋นภรรยาก็เกิดความเลื่อมใส ถวายข้าวยาคูกับน้ำผักดอง เกียมเอาไว้หื้อสามีอยู่หั้น ก็เอาไปใส่บาตร ใส่บาตรจ๋นหมด ส่วนผู้เป๋นสามีหันภรรยาถวายข้าวยาคูแด่พระเถระ ก็บ่มีความเกียดความโขดในใจ๋ อนุโมทนา พระเถระฮับแล้วก็กลับไปตี้วิหาร ต้านก็ยังได้น้อมถวายอาหารนี้แด่พระพุทธเจ้า พระพุทธองค์ก็ทรงฮับแต่พอยังอัตภาพ ข้าวยาคูส่วนตี้เหลือก็เอาแจกจ่ายหื้อกับภิกษุได้แถม 500 ต๋น หลังจากนั้นพระองค์ก็ถามเถิงวิบากกรรมของนายกากะวลิยะ พระองค์ พระบรมศาสดาพระสัมมาสัมพุทธเจ้า นะ ก็พยากรณ์บอกว่าแถม 7 วันนับจากนี้ ผู้ตี้ใส่บาตรต้านพระเถระนี่ จะได้เป๋นเศรษฐีประจ๋ำเมือง หลังจากตี้มหาทุกตะ กากะวลิยะ แล้วก็ภรรยาได้ถวายอาหารครั้งนั้นแล้ว ก็นึกเถิงบุญกุศล จิตของต๋นก็เบิกบาน นึกเถิงเมื่อใดก็จุ่มใจ๋ม่วน นึกเถิงเป๋นประจ๋ำ บุญตั๋วนี้ตี้อยู่ในใจ๋นี่มันก็จุ่มอยู่หั้นน่ะ ต้านผู้ฟัง วันนึ่งพญาเจ้าเมืองเสด็จเลียบพระนครทอดพระเนตรหันบุรุษนั่งอยู่ตี้บนหลาว เปื้อจะรอก๋านประหารจีวิตอยู่ตี้นอกพระนคร พญาเจ้าเปิ้นทอดพระเนตรหัน บุรุษผู้นี้ก็หันพระราชา ก็เลยเอิ้นตะโกนทูลไปว่า ข้าแด่มหาราช ก่อนตี้ข้าพระองค์จะต๋าย ขอพระองค์ได้โปรดส่งอาหารตี้พระองค์เสวยมาหื้อข้าพระองค์ได้กิ๋นกำเต๊อะ ก่อนต๋ายก็จะขอกิ๋นอาหารตี้พระราชาได้เสวยว่าดู ด้วยความสงสัยนักโต้ษคนนั้น พญาเจ้าเมืองก็เลยฮับปากว่า เอ้า จะส่งอาหารมาหื้อกิ๋น เปื้อจะหื้อได้สมปรารถนาก่อนตี้จะถูกประหารจีวิต ตกเมื่อแลงมา เจ้าพนักงานก็เกียมอาหารตี้จะเอาหื้อพญาเจ้าเมืองเสวย เอามาหื้อนักโต้ษนะ พญาเจ้าเมืองก็นึกเถิงตี้ได้หื้อสัญญานักโต้ษประหารจีวิต ก็เลยตรัสบอกหื้อทหารเจ้าพนักงานว่า หมู่เจ้าตังหลาย จงไปหาคนตี้สามารถนำอาหารนี้ไปส่งหื้อนักโต้ษตี้อยู่นอกเมืองตะเจ๊า ตี้จะถูกประหารเนี่ย เนื่องจากนอกเมืองนี่เต๋มไปด้วยอันตราย โดยเฉพาะอมนุษย์ มียักษ์กิ๋นคนโตย แม้แต่ราชบุรุษจะว่าจ้างด้วยทรัพย์สินเต้าใดก็ต๋าม ก็บ่มีใผอาสาเอาจีวิตไปเสี่ยง เปื้อจะแลกเงิน 10,000 กหาปณะ ทีนี้ภรรยาของนายกากวาริยะนี่ก็ได้เงินเอามาจุนเจือครอบครัว ก็เลยป๋อมตั๋วเป๋นป้อจายอะ อาสาจะเอาอาหารไปหื้อนักโต้ษคนนี้ โดยตี้บ่หวั่นไหวต่ออันตรายใดๆ ทั้งสิ้น ขณะตี้นางเดินทางเข้าไปสู่แดนประหาร มียักษ์ต๋นนึ่งปรากฏขึ้นมา ยักษ์ต๋นนี้จื้อว่ายักษ์ทีฆะตะละ นะ ได้ตวาดด่าขู่นางว่า เจ้าหยุด หยุดอยู่ตรงนั้น บ่าเดี่ยวนี้เจ้านี่ตกเป๋นอาหารของเฮาแล้ว นางก็ตอบสวนไปด้วยความองอาจว่า เฮาบ่ได้เป๋นอาหารของท่าน เฮาเป๋นราชทูต นำอาหารไปหื้อนักโต้ษ ยักษ์หันว่าบุรุษผู้นี้เป๋นผู้มีใจ๋งามดี ก็เลยบอกว่า อ้าว เฮาจะบ่กิ๋นเจ้าก็ได้ หากเจ้าสามารถนำเอาข่าวนี้ไปบอกสุมาณเทพว่า นางกาลิธิดาของเจ้าสุมาณเทพเป๋นภรรยาของทีฆะตะละยักษ์ บ่าเดี่ยวนี้คลอดบุตรเป๋นลูกบ่าว เกิดลูกเป๋นลูกบ่าว เฮาถูกสุมาณเทพทำโต้ษ บ่หื้อเข้าไปสมาคมในหมู่ยักษ์ หากเจ้าทำหื้อสุมาณเทพยกโต้ษหื้อเฮาได้ เจ้าก็รอดต๋าย แล้วบ่เต้าแต่นั้น เฮาก็จะยกขุมทรัพย์หื้อ ขุมทรัพย์นี้มีอยู่เจ็ดขุม จะมอบหื้อไปเลย เมื่อหันว่าบ่มีตางหลีกเลี่ยง นางก็เลยจ๋ำเป๋นต้องฮับปาก โดยพยายามนึกเถิงบุญตี้ตั๋วเองทำไว้กับท่านมหากัสสปะเถระ นึกเถิงศีลตี้ตั๋วเองฮักษาไว้หื้อดี ขอหื้อบุญกิ๋นบุญตาน หื้อบุญศีลภาวนามาจ้วยปกป้องคุ้มครองข้า หื้อแคล้วคลาดจากอันตรายตังหลาย เมื่อนางไปเถิงก็ป่าวฮ้องว่า นางกาลิธิดาของเจ้าสุมาณเทพคลอดบุตรเป๋นลูกบ่าวแล้ว สุมาณเทพนั่งอยู่ในสมาคมยักษ์ตังหลาย ได้ยินข่าวดีอย่างอี้ก็ฮู้สึกดีใจ๋ ก็สั่งยักษ์เนี่ยตี้เป๋นบริวารฮ้องนางเข้ามาหา เมื่อได้สนทนากับนางแล้วก็เกิดความประทับใจ๋ นึกเถิงความองอาจของนางนี้ ก็กล่าวว่า ขุมทรัพย์ในปริมณฑล ตี้ฮ่มเงาของต้นไม้ตี้แผ่ไปเถิง เฮายกหื้อเจ้าตึงหมด นางก็ไปตรวจดูขุมทรัพย์ มีตึงเจ็ดขุมก่อน หลังจากตี้นางส่งอาหารหื้อนักโต้ษประหารชีวิตแล้ว ก็กลับเข้าไปในพระนคร กราบทูลเรื่องราวตี้เกิดขึ้นถวายพระราชา ตกมาเมื่อเจ๊าพระราชาก็ขนทรัพย์ตึงหมดเข้ามาในพระนคร ทรงหันว่าทรัพย์ตึงหมดนี่บ่ใจ้ของใผ เป๋นของนางคนนี้กับสามี ตั้งสามีของนางเป๋นเศรษฐีประจ๋ำเมืองตั้งแต่นั้นเป๋นต้นมา นี่ ศรัทธาญาติโยม เฮาจะหันว่าบุญ จะไปกึ๊ดว่ามันน้อยนะ จะไปกึ๊ดว่ามันบ่สำคัญ บาปก็เหมือนกั๋น จะไปกึ๊ดว่ามันน้อย บุญยิ่งทำยิ่งได้ บาปแม้เพียงเล็กน้อย ก็จงอย่าคิดทำ นะ เพราะทำไปแล้วก็จะก๋ายเป๋นวิบากติดตั๋วเฮาข้ามภพข้ามจาติ บางทีก็ขัดขวางเฮาต้องเสียเวลาในก๋านตี้จะเข้าไปเถิงสวรรค์นิพพาน นะ ส่วนบุญเถิงแม้จะน้อย แต่เฮาทำบ่อยๆ นะ เหมือนน้ำหยดลงตุ่มอะ มันก็ต้องเต๋ม ทำไปบ่อยๆ นะ เมื่อเฮาทำบุญแล้ว นะ ศรัทธาญาติโยม บุญก็จะเกิดขึ้นมาแถม ต่อเนื่องไปตลอด นะ มันก็จะเลี้ยงใจ๋ของเฮาไป เลี้ยงใจ๋ของเฮาไปเรื่อยๆ อะ ศรัทธาญาติโยม กำสอนของพระพุทธเจ้า กำสอนตี้มีก้า นะ ครูบาอาจ๋ารย์ตี้เปิ้นเอามาบอกมากล่าว ตี้เปิ้นเอามาแนะนำเนี่ย ล้วนแต่เป๋นสิ่งตี้ดีทั้งนั้น นะ หมู่เฮาตังหลายก็ เมื่อเฮาได้ยินได้ฟัง เฮาก็นำไปพิจารณา นำไปประพฤติปฏิบัติ ก็ได้ความสุขอกสุขใจ๋แล้วลอ ศรัทธาญาติโยมเนาะ เอาแล้ว ปอสมควรแก่เวลา นะ ใผจะไปตานเตียนสำเมิงเนาะ วันตี้ 20 นะ ไปตานเตียนสำเมิงตวยกั๋น ออกเดินทางเวลา 8 โมงตี้เจียงใหม่ หื้อไปเถิงสำเมิงปู๊นบ่เกิน 10 โมง อำเภอสำเมิงไปตานวัดไหนก็ไปตานวัดสำเมิงหั้นเนาะ เปิ้นมารวมกั๋นหั้นเก้าวัดเน่อ เก้าวัด อำเภอสำเมิง ปี๋หน้าเฮาจะไปหล่อเตียนกั๋นลำปาง แล้วไปตานตังแป้ ตังน่าน ตังพะเยาปู๊นเน่อ หมู่ตี้เปิ้นโทรมาวิทยุเนี่ยก่ะ เฮาจะไปนัดกั๋นเป๋นตี้เป๋นตี้ อย่าไปม่วนกั๋นเนาะ น่านสามวัด พะเยาสามวัดอีกา แป้สามวัดอีกา อีกาเนาะ ศรัทธาก็เกียมกั๋น ปี๋หน้าเน่อ ไปตานเมืองแป้ เมืองน่าน เมืองพะเยา ปี๋หน้านะ ปี๋นี้ตานสำเมิง วันตี้ 20 กรกฎา เป๋นวันอาทิตย์เน่อ อันนี้ก็เซาะรถต้านรถใผ รถคนใดไปเอง รถต้านรถตั๋วเอง นะ เซาะไปตกลงก้ารถคนเดียว เหมารถคนเดียว ห่อข้าวไปตวย ไปกิ๋นตานฮ่วมกั๋นนักๆ หลายๆ ใผบ่ได้ไปหล่อก็ไปตาน ใผจะไปตึงสองก็ได้ ไปตานตวย ไปหล่อตวย วันตี้ 20 กรกฎา ไปตานเตียนตี้วัดสำเมิงเน่อ อำเภอสำเมิงเจียงใหม่ นะ ก็เจิญจวนศรัทธาเฮาต้านตังหลาย แล้วก็ชุดตี้สองนี่จะไปปู๊นสิงหา 13 14 15 สิงหา ไปกาญจนบุรี ต๋อนนี้ก็ครบละ 35 กั๋น ตึง 35 กั๋นนี่ก็จะมาหื้อรายละเอียดวันน้อยวันน้อย นะ คงจะฮู้เอาตั๋วคนเดียว แล้วก็หลังวันตี้ 10 ป๋ายเปิ้นฮู้ก็จะเอารายละเอียดเรื่องก๋านเดินตาง เรื่องหยังต่างๆ มากล่าวแหมกำ เอามากล่าวต๋อนนี้มันเสียเวลาสถานีเปิ้น เอามากล่าวเมื่อเจ๊ากา เหีย 2-3 วัน เมื่อคืนนี้เหีย 2-3 วันเอ้อเนาะ เพราะบ่าเดี่ยวนี้รถก็ลงตั๋วแล้วนะ ค้างก้าแจ้งว่าจะพักตี้ไหนต๋อนนั้นนะ วันตี้ 13 14 15 สิงหาคม ไปตานเตียนตี้เมืองกาญจนบุรี เอาละ ญาติโยม แหม 15 นาทีสุดท้าย อ้าว ใผจะโทรก็โทรกำนี้ 099-8366-322 อ้าว โทรมาได้เลย เปิดโอกาสหื้อกำนี้ เปิดสายหื้อโทรมาได้ บอกหื้อโทรก็ได้เลย 099-8366-322 เหลือเวลาแถม 13-14 นาที ใผมีหยังจะอู้จะจ๋า จะแจ้งผลก๋านฮับฟัง ก็ว่าจะโทรมาถามปัญหาอันใด ก็โทรมาได้ ฮับก่อน เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน บ้านเหล่ามะคงเจ้า บ้านโฮ่ง เหล่ามะคงกะ เจ้า อ๋อ ฟังสถานีไหน อันวัดห้วยตองสักเจ้า อ๋อ บ้านโฮ่งมันชัดดีกะ เจ้า วันนี้ชัดดีเนาะ วันนี้แจ๋วดีเนาะ เจ้า โอ้ ม่วนโลวันนี้ เจ้า ยินดี เจ้า โมทนาเหล่ามะคง โอ้ อีกอ่ะ โทรมาบอกหื้อกั๋นพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า แม่บุญไล พรหมพิมพ์ เมืองเป้าเนาะเจ้า เมืองเป้ากะ เจ้า แม่บัวไล ฟังสถานีหยังแม่ อ๋อ ขึ้นดารุณีเจ้า เปิ้นลิงก์สัญญาณมาเวียงเป้านี่ ดารุณีตี้เมืองเป้าก็มีกะ เปิ้นลิงก์สัญญาณมาเวียงเป้าอะ ทุกค่ำคืนเนาะ เจ้า เจ้า เออ เมืองเป้า ฟังกู้ต๋นกู้องค์อะเจ้า เออ เออ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า จ๋ำคลื่นได้ก่อ คลื่นหยังของคุณดารุณีอะ 92.7 เจ้า อ๋อ 92.75 เจ้า เออ อันนี้เปิ้นจ๋ำแต๊เลย เออ ยินดีเน่อ เจ้า เจ้า เมืองเป้า เมืองเป้า โอ้ ถ้าได้ออกตึงวันนี่จะม่วนกั๋นนะเนาะ เช็คคนฟังตี้หั้นตี้นี่ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู อ้าว แม่ มาแล้ว มาแล้วแม่จั่งซอ เจ้า ฟังอยู่ หลับเตี้ย หลับเตี้ยเนาะ เจ้า เออ เจ้า ขอบคุณเน่อต้านพระครูเน่อ เออ ตี้แนะนำคำสอนเจ้า เจ้าเน่อ แม่สายพิณเนาะ เจ้า โมทนา สาธุ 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 สาธุเจ้า อ้าว แม่สายพิณ เปิ้นอยู่ต้งซาน ต้งซานลำปาง 0998366322 0998366322 เจริญพร กราบไหว้สาเจ้าต้านพระครูเจ้า อ้าว โทรจากตี้ไหน ชัยมูลเจ้า ยังบ่หลับเลยนะเจ้า ชัยมูลสันป่าตองกะ เจ้า ชัยมูลแม่แกเนี่ยกะเจ้า อ๋อ ฟังสถานีไหนนี่ แดนดินก็ว่าบ้านแป้น แดนดินถิ่นล้านนาเจ้า ชัดเจนดีเจ้า โมทนา เจ้า แดนดินถิ่นล้านนา เจริญพร ไหว้สาเจ้า โทรจากตางใด อันโทรจากบ้านแม่สุก วังเหนือเจ้า อ๋อ แม่สุก วังเหนือ ฟังชัดดีก่อแม่ ชัดเจนดี ฟังตี้ไหน เจ้า 94 กะ ฟัง 94 กะ สถานีไหน ฟังคลื่น 103 อ๋อ ดอยหมอก ดารุณี เจ้า ดอยหมอกเรดิโอ บ่ได้ยินพระครูเมิน โอ้ เป๋นปี๋เนาะ เจ้า โอ้ เป๋นวันเจ้า ฟังตึงวัน เออ แต่ต๋อนตี้พระครู ต๋อนตี้พระครูจัดคนเดียวเนี่ย เมื่อก่อนนี่มันก่ำลังบุกเบิกเหรอ เจ้า เจ้า ใหม่ๆ นี่ 548 นั่นนะ แม่น เจ้า บุกเบิก เจ้า ก่ำลังบุกเบิกปู๋เส้นทางบ่าเดี่ยวก็ เจ้า เวลาถวาย เจ้า ครูบาอาจ๋ารย์เปิ้นพ่อง เจ้า โอ้ โมทนา เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า มันได้ยินเป๋นปี๋แล้วนะ เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน จากบ้านก๋าง อำเภอลี้เจ้า อ๋อ บ้านก๋างลี้ ฟังชัดดีกา เจ้า ชัดเจนดีเจ้า ยังบ่หลับเลยเจ้า เดี๋ยวว่าหลับไปแล้วเนาะ ยังเจ้า สถานีเมืองลี้เนาะ เจ้า แม่เจ้าก็ฟังกั๋นแถม เจ้า แม่เจ้านี่ลุกกี่โมง ตื่นกี่โมง เอ ตี 5 กั๋นลุกอะเจ้า เออ อันพวกตี 5 ปะกั๋นเนาะ เจ้า เจ้า เออ อยู่ดีมีสุข บุญก้ำบุญจูนเน่อ เมืองลี้ ขอบคุณไอ้หนึ่ง ไอ้หนึ่งลี้ ขอบคุณป้อครูโตย เสน่ห์ จีนาจันทร์ แม่มะลีวัลย์เขา เจริญพร ไหว้สาเจ้า ท่านพระครู เออ โทรจากไหน โทรจากจอมตองข่วงเปาเจ้า โอ้ จอมตองนี่มันล่ำได้ยินโทรมตันเนาะ บ่ตันนะ โอ้ บ่ตัน บ่แป๊บหรอก เออ บ้านหยังแม่ บ้านข่วงเปาเจ้า ข่วงเปานี่กะ อ๋อ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี มันไก๋ลูก ขอบคุณ โอ้ ม่วนไปสอนเนาะ เออ ม่วนก็ฟัง สอนหื้อละอ่อน หื้อเขาละอ่อน บ่าเดี่ยวเขาบ่ใค่ฟังแม่ เออ เขา เอ้า คนอู้ เขาไปกั๋น โอ้ ต๋อนจะไปสอนมานี่นะ ม่วนดี โยมแม่จึงว่า โอ้ ลวกมาเจ็ดนัก เป่งใสดี โอ้ เป่งใสดี ม่วนอกม่วนใจ๋ ม่วนดีเนาะ เจ้า เออ แม่อายุเต้าใด แม่ได้ 85 แล้ว โอ้ 85 แล้วเนาะ เจ้า เออ ฟังกู้ต๋นเน่อแม่เน่อ ลูกก็เจ็บแข้งเจ็บขา นี่หัวเข่า เอาวิทยุเป๋นกู้กะ อยู่กับวิทยุ เออ นะ ดี ดี ฟังไปกู้ต๋นเน่อแม่เน่อ เจ้า โอ้ อาตมาเขา โอ้ ตั๋วธรรมะนี่ละม่วนอกม่วนใจ๋ สาธุ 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 เจ้า โอ้ อาตมาเขาก็ได้บุญเต้าใดเนาะ ครูบาอาจ๋ารย์เนี่ย เออ เอ็นดูคนเฒ่า เจริญพร เจ้า อันนมัสก๋านไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน อันนี้เมืองผาน ของหนองบัวใต้ ดารุณีเจ้า อ๋อ หนองบัวใต้ เจ้า บ้านแม่ข้าวโตน แม่ข้าวโตนกะ จ้ะ ฟังชัด เดี๋ยวกดตึงได้เนาะ อันนี้ท่านพระครูหยังก่อเจ้า พระครูวิกรม พระครูอภิวัฒน์วิกรม ตี้ต๋นตี้องค์เดียวนี่เจ้า อันเดียวนี่ต๋นเดียวแล้วล่ะ อู้ต๋นเดียว อ๋อ ยายเป๋นอันนี้ ยายอายุ 85 เป๋นกระดูกทับเส้น 85 ล่ะ เจ้า 85 เจ้า เต้าตะเกียกอะ นอน เจ้า เออ เดินแต่ก็บ่ได้ แต่ก็มันปวดเนาะ มันปวด ตี้อัน ตี้ข้างนี่ แกน เป๋นปอจะไห้เนาะ เออ ก็ย่ำไปหาหมอแม่ ไปหาหมอแล้วกะ ไป ไป เดี๋ยวนี้เปิ้นนัดแถม 21 สิงหาเจ้า เออ อะกะ ไป เอาหมอ สองเตื้อแล้วเจ้า เอ็กซเรย์เจ้า แล้วก็มาฟังอัน ท่านพระครูเทศน์ม่วนแต๊ม่วนว่าเนาะ เออ ดีละ เออ ได้บุญไป มีสาระเจ้า เป๋นธรรมะ มีสาระ โอ้ หลายอย่างเนาะ ธรรมโอสถเนาะ เจ้า หลายอย่าง หลายอย่าง ความรู้มีนัก ขอบคุณเน่อ เจ้า เจ้า สาธุ โอ้ สาธุ เจ้า เสียงก็ดีเนาะ เทศน์ก็ดี มีสาระดี เหมือนกับมหาสมภารนะเจ้า ลูกเป๋นหวัดแล้วเดี๋ยวนี้ ฮะ ลูกเป๋นหวัดแล้ว ดังตันแล้วเดี๋ยวนี้ เออ อันนี้ยายเป๋นไข้แต่เจ้า เดี๋ยวนี้กิ๋นยาพาราหายแล้วเจ้า อยู่ดีมีสุขเน่อ เจ้า อายุเต้ากับจอมตองตะกี้ เอาสายสุดท้าย เจริญปอน กราบไหว้สา ท่านพระครู ดูกดสองแล้ว สามแล้ว บ่ตัน เออ ติดแล้ว เจ้า โทรจากไหน เพิ่นน่ะเนาะ จากบ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยา เจ้า แม่ใจ แม่ใจ เจ้า แม่คำ สันขวาง ตำบลสีถ้อย จื้อว่าแม่คำ อำเภอแม่ใจ จื้อว่าแม่คำ จังหวัดพะเยา อี้ จื้อแม่คำเจ้า ฟังชัดดีเนาะ แม่คำเนาะ เจ้า ชัดเจนดี ฟังขึ้นดอยหลวงเรดิโอ แม่ใจ ของคุณดารุณีเนี่ยเนาะ เจ้า โอ้ เจ้า ของคุณดารุณีนี่ไปกว้างเนาะ เจ้า เอาแม่สายก็มี เจียงแสนก็มี แม่จันก็มีนะ เจ้า ทางแม่สายบ่ได้โทรมาเตื้อ ยินดีเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านพระครู ขอบคุณ นะเจ้า ขอบคุณ อ้าว สายสุดท้าย เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรจากตี้ไหน น้าต้อย ป่างิ้วเจ้า เออ ป่างิ้ว เออ ฟังชัดดีเนาะ ฟังชัดดี หลับเตียลุนี่ เออ บ่หลับ ฟังเนี่ยจ้ะ ม่วนดี ม่วน ฟังตึงวัน ตึงวัน หลับเจ้าเหรอ ดีแล้วเนาะ นะ ใน ก็ฟังตึงวัน ฟังตึงวันนะ เออ หน้าห้องเดือดโซมได้ เออ แม่เจ้าก็ฟังอะ เจ้า แม่เจ้าก็ฟัง เออ ดีแล้ว สบายดีก่อ สบายดี เออ เมื่อยไข้หยังแต่เดี๋ยวนี้จ๋ามบ่ได้ สีจะเป๋นหวัด เป๋นหวัด เออ แม่นนะ ดังตันมันนะ มันเดิ็กแล้วเหรอ เดิ็กแล้ว มันเดิ็กแล้วก็เดี๋ยวออกไปตังนอกโดนลมหน่อย เข้ามาเป๋นฮ้อน เดี๋ยวโดนแอร์ เดี๋ยวโดนฮ้อนเองอะ อ๋อ แต่เมือบ้านเฮาก็เดียว มาล่ำไปอะ มันได้ปิ๊กเตื้อ น่ะ ก็เจ้าถามมัน อันนั้นก็ตุ๊ปี้ ตุ๊ปี้นัด มาสอนไปอยู่นี่เหรอ อ๋อ ดีละ ว่าท่านพระครูมาบ้านเฮาก็ ได้มาอีกงานเปิ้นได้ แต่ว่า โมทนาเน่อ เจ้า สาธุ เจ้า น่าสนใจหา หมดเวลา โอ้ย ได้ยินเสียงก็ดีใจละ อยู่ดีมี สุข เจ้า สาธุ สาธุ เอาหมดเวลา เวลาหมดไปแล้ว 10 ท่าน 10 สายเนาะ อนุโมทนา เหล่าบ่าคง ละปูน แม่บัวไหล เมืองป้าว แม่สายพิณ ตุ้งซ่าน ชายมูล สันป่าตอง แล้วก็มีวังเหนือ แล้วก็มีบ้านก๋างลี้ จอมตอง ขวางเปา เมืองพาน แม่ขาวตน สายตี้เก้านี่แม่ใจ๋ สันขวาง จื้อเปิ้นแม่คำ สายสุดท้ายนี่ป่างิ้ว เวียงป่าเป้าเนาะ เอาขอบคุณทุกท่านเน่อ หลับดีฝันดี ไหว้พระก่อนนอน เอาปอนเสียก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ